నుంచి కొత్తపల్లి గ్రామస్తులు అన్నపు సుధాకర్ గారు 116 రూపాయలు వివరాలు ఇచ్చారు. వారి వారి కుటుంబ సభ్యులకు శ్రీ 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 రామలింగేశ్వర స్వామి ఆలయ కమిటీ ఎల్లవేళల సకల శుభాలు సకల ఆనందాలు అష్టైశ్వర్యాలు ఉండాలని కోరుకుంటుంది ఈ ఆలయ అభివృద్ధి కమిటీ. ఓం నమః శివాయ. గ్రామస్తులు పండిత సంక్రాంతి గారు 101 రూపాయలు విరాళంగా ఇచ్చారు. వారికి వారి కుటుంబ సభ్యులకు ఈ ఆలయ కమిటీ కోరుకుంటుంది. ఓం నమః శివాయ. এসিডি এক বলতে করা হচ্ছে চলো।